เหลือใจ น่ารักที่สุดเลย สาวสวยสองฝั่งทางนะคะ ขวามือ รักเขาข้างเดียวก็เป็นอย่างนี้แหละ วันวาเลนไทน์ที่ผ่านมาเป็นจั่งใดแน่น้อนี่เนาะ อ้ายตามจีบคนที่เขาบ่เคยสนใจ ทำดีกับเขาปานใด สุดท้ายต้องมานั่งเหงา คนที่สนใจ แต่อ้ายกลับมองข้ามเขา ผิดหวังต้องมานั่งเศร้า กอดเขาก้มหน้าก็ซอ คนที่อ้ายฮักกับคนที่ลงอักอัง สองคนต่างกันคงได้ บอกน้องพอได้บ่น้อ คนที่มีใจอ้ายมองว่าบ่ดีพอ ส่วนคนที่อ้ายคือต่อ เห็นตามง้อตลอดเวลา วันวาเลนไทน์เขาโยนดอกไม้อ้ายออกหน้าตา ฮู้บ่ผู้สาวบ้านทาคนนี้ก็เก็บเอามากอดชิดแนบใจ ลูบตอนอ้ายจนหลั่งน้ำตา ถึงเขามองบ่เห็นค่า แต่น้องบูชาด้วยใจ เห็นอ้ายนั่งเศร้า อยากเข้าไปช่วยเยียวยา ดึงหัวใจอ้ายคืนมา หาทางรักษา อาการมันอยู่ อ้ายคงบ่ฮู้เป็นเพราะอะไร น้องบอกให้รู้ก็ได้ เพราะว่าอ้ายจีบบ่ถืกคน ไมค์ตัวนี้เสียงคือหองดี ซื้อมาจักหมื่นเนาะนี่ คือล็อกไว้กับข่อยอย่างคักแท้ ตัวที่สอง เห็นว่าข่อยเสียงดีแล้ว ข่อยก็อยากเสียงดีตื่ม พอใส่หมอลำผู้ชายสิเอาหา วันวาเลนไทน์เขาโยนดอกไม้อ้ายออกหน้าต่าง ฮู้บ่ผู้สาวบ้านทางคนนี้ไปเก็บเอามากอดชิดแนบใจ ลูบตอนอ้ายจนหลั่งน้ำตา ถึงเขามองบ่เห็นค่า แต่น้องบูชาด้วยใจ เห็นอ้ายนั่งเศร้า อยากเข้าไปช่วยเยียวยา ดึงหัวใจอ้ายคืนมา หาทางรักษา อาการอยู่ อ้ายคงบ่ฮู้เป็นเพราะอะไร น้องบอกให้รู้ก็ได้ เพราะว่าอ้ายจีบบ่ถืกคน ขึ้นหั้นสูงลงหั้นต่ำ บ่ลืมคุณครูบาอาจารย์ผู้เป็นประสิทธิ์ประสาทความรู้ให้นะคุณแม่เนาะ เพราะฉะนั้นแล้วนะคะ ขออนุญาตใบอ่อย่อคู่จักหน่อยสักก่อนก็แล้วกันนะคุณแม่เนาะ โอละนอ นอ นอ เห็นรอยยิ้มแม่ย่าแล้วก็เดินสายชื่นใจ ชื่นใจ เสียสี สีเดียวกันเด้อเนี่ย สีชมพู สีเสีย อะละนิจจังวะพุทธรัตนัง ธัมมรัตนัง สังฆรัตนัง แล้วว่าพุทธคุณ ธรรมคุณ สังฆคุณ แล้วว่าคุณเอ๋ย คุณบิดามารดา คุณครูบาอาจารย์ ทั้งคุณศีลคุณทาน จงมาโปกมาบัง จงมากาง มาเหลื่อม ยามลำร้อง เบียร์เบิดติกอเดินแม่ ไทเฮาแหม สามขวดวังหนึ่งหันเบิดละติ ผู้ส่งเบียร์เฮาไปไสล่ะ บอกเพิ่นเถาะแม่ เอามาอีกจักหกขวด เพื่อหมอลำนำ ว่าได้เบิด โอละนอ นวลนวลละ เอาละเนี่ย พี่วันท่านมจมใส่แก้วแก่น คุณพายกใส่เก่า ความกลมใส่เสียนละ ทุกสิ่งเรียนกลมกราบวันทา คุณครูบาอาจารย์สอนให้สมพรสู่คำ โนมาลำวันนี้เวทีสนามกว้าง กว้างเด้อพ่อปอยด้วยที่แต่ใบเจ้าลำแล ยามเมื่อผู้ข้าแก่เปรียบปันประทังเสียง ให้ละสำเนียงไพเราะ มันยินตั้งใครขอถวายกูยอมมือกลมเหลื่อม ให้เด้อพ่อยมาเทียมผู้ข้ายามลองเดียวลำ หมอทุกกำหมอปกปัญญาหลาย ก่อนละถวายคำก่อน อย่าได้มีค่าขัง อย่าได้บกบังไว้สมองไว้ใส่ซอง มันละสมองผู้ขายไว้เร็วแล่นนั่นละ ทุกสิ่งนั้นสมดังมโนเนื้อ ขอนั้นแล้วขอประนมมือนบ ประนมมือนบ ทั่วแดนด้านดาว ด้านดาวคอยเจ้าเมืองฟ้าอินทร์สูงทรงลำ คุณพระธรรมให้แก่กาบูชาไว้ที่สูง ยามเมื่อผู้ข้ามุ่งลำว่าแนวใด องค์ละผู้ตั้งธรรมัง แสดงรังไว้ละพระสังทรงมาอาย ทรงมาอายสามไต้เป็นที่เบิ่งให้เจริญอยู่แลปัญญาพายาลง หมอทุกทรงพื้นแผ่นธรณี ท้าวบุญทรง องค์ละพระลีละผู้เนาในพื้นขอให้ลือโลกเพื่อพักกระเดิงดินใหม่ สาหอดในเมืองแม่นทั่วแดนดังกว้าง เสียงหัวเสียงเห่าเศร้าลงเท่าหง ผงพ่อลุงแม่ป้าฟังแล้วให้ชื่นใจ ขอละประนมนอบไหว้คุณพระอาจารย์สอนละ อยู่ป่าพ่อครูบาผู้ประเสริฐความรู้ผู้เป็นครูของข้าสอนลำก็สง่า เพิ่นนั่นเป็นครูบา ฉันละไปเรียนเมืองแล้วสมยงสาลือ สอนหมอลำสู่มือตลอดไปชายหญิง ความเป็นจริงโนนั้นเป็นหมอลำพ้องการมานี่ มาในจานอยู่พาคนสี่แปดทางวังหา วังหาทั้งสวัสดิ์หาปอในอำกูลืนเขา ลืนเขาไอ้อำกูลืนเขา ไปสะออนหมอแคน หมอแคนหาว หมอแคนดี ต้องมีถือผ้าถือแป้งเด้ อันนี้ล่ะค่ะ คุณพ่อคุณแม่ยกแรกแหกมาน้อยอ้อยกคู่ เฮ็ดตามฮีตกีดตามคองเป็นหลักการธรรมดา ธรรมดาเพิ่นก็ยังได้ว่าศิษย์ก็ต้องมีครู กี่กะปูต้องมีวาด ตำศาสตร์ต้องหาเหลื่อมหาลายเนาะคุณแม่เนาะ ก็คือคำโบราณเพิ่นก็ยังได้ว่า พ่อห้อยพ่อให้ลูก พ่อห้อยครูให้กฎหมาย ศิษย์คนไหนที่บ่ลืมศาสตร์บ่ประมาทครูเป็นของดีเนาะแม่เนาะ เพราะฉะนั้นแล้ว เฮาต้องไหว้อ้อย่อครูเป็นขั้นตอนแรกซะก่อนเนาะคุณแม่เนาะ มื้อนี้นะคะ กราบขอบบุญขอบคุณที่ลืมบ่ได้เนาะอ้ายเนาะ กราบขอบบุญขอบคุณคุณพ่อเจ้าภาพ คุณแม่เจ้าภาพเนาะค่ะเนาะ ที่เอิ้นใส่เอิ้นหาเดือนใจดาวยั่ว พร้อมทั้งคุณพี่ทาราเสียงทองจากศูนย์รวมหมอลำดียุคใหม่ สำนักงานท่านอาจารย์ไพบูลย์เสียงทอง มาเสียบซองฉลองงานคุณพ่อเจ้าภาพ คุณแม่เจ้าภาพ แล้วก็ขอบบุญขอบคุณทางคณะท่านผู้นำเบิดสุผู้สุคนเนาะค่ะเนาะนะคะ ขอบคุณท่านนายก ขอบคุณผู้หลักผู้ใหญ่ทางอำเภอนำพร้อมนะคะเนาะ ที่เปิดโอกาสนะคะ ให้หมอร้องหมอลำมาร่วมบุญร่วมทาน คุณพ่อเจ้าภาพ คุณแม่เจ้าภาพนะคะ ทุกคนก็ โอ้ย รักษามาตรการเป็นอย่างดีเยี่ยมเลยเนาะค่ะเนาะ จั่งใดก็ขอบบุญขอบคุณให้ได้บุญได้กุศลนำกันหลายๆเนาะคุณแม่เนาะ มื้อนี้ฮ้ายก็อย่าฟ้าวตีเด้อแม่เด้อ หมอลำมื้อนี้ ดีก็อย่าฟ้าวย้องหมอลำ 3 ปีพุ้นดอก บักโควิดศูนย์ว่ะ จั่งใด เฮ็ดคักเฮ็ดแน่ เฮ็ดให้หมอลำบ่มีการมีงาน เฮ็ดให้พี่น้องบ่ได้เอาบุญเอาทานเนาะแม่เนาะ เจ้าสาวก็หมั้นกันแล้วหมั้นกันอีก แต่งกันแล้วแต่งอีก ย้ายแล้วย้ายอีก ศูนย์บักคักเลย ข้อยศูนย์ให้คักๆเลย บักโควิดนี่มันเป็นไผ มันเป็นลูกไผ บักโควิดนี่ ปาดโธ่ ฮะ แต่งจั่งใด ผู้บ่าวหมั้นข่อยแล้ว จะมาหนีแล้วตอนเนี้ย ผัวก็บ่ได้ ข่อยสูนหลายบักโควิด คันแม่นเป็นคนเด้อ ข่อยสีมันตายเลย อีหลี อีหลี ข่อยสูนบักคัก เอาอีหลีเหรอเนาะ ฮะ เจ้าสิมาถามหาวัคซีนข่อยจั่งใด ข่อยฉีดแล้ว เข็ม 1 ข่อยก็ฉีดแล้ว เข็ม 2 ข่อยก็ฉีดแล้ว ขนาดว่าฉีดแล้ว ข่อยก็ยังบ้านเอเอฟ ข่อยก็นี่ เอ๊ะ สิไปพ้อกับแม่เจ้าภาพ บ่ซั้นลาว บ่ซั้นลาวก็สิหนีเด้อ ลาวได้ยินเสียงข่อยฮ้อง นำก้นกันออกมา ผู้หนึ่งออก ผู้หนึ่งเข้า จะแม่นคักแน่ ยังบุญยังคุณเนาะแม่เนาะ บ่เป็นโควิดก็บ่ได้จ้างเด้ เดือนชัย นั่นนะ มันบ่เป็นตาย้านดอก แต่ว่าข่อย แม่ แต่ว่าหนูว่าสิไปบูสต์เข็ม 3 แม่ เพิ่นว่า ฮะ ตัวนี้บ่ต้องไปฉีด มันกายตายแล้วหยาบมึน อุ๊ย มันบ่แม่น มันต้องฉีด ข่อยสิไปบูสต์เข็ม 3 อยู่ เพิ่นบอกว่าเข็มนี้เนี่ย ข่อยบอกไปเลย ผู้สาวๆ เนี่ย บอกไปเลย เข็ม 3 ให้ไปบูสต์ อีหลี ข่อยก็สิไปฉีดคือกัน ข่อยไปบูสต์ซิโนโคย อีหลี ฮะ มีแต่ซิโนฟาร์มกับซิโนแวค อ่ะ อ้ายก็อย่าเฝ้าตีเด้อแม่เด้อ มื้อนี้ดีก็อย่าเฝ้าย่อง ให้ฟังหูไว้หูเนาะคุณแม่เนาะ หมอลำบ่ได้ออกงานก็สิหลงกลอนลำแน่ ก็สิหลงเนื้อเพลงแน่ไปซั่นเด้ไป อ่ะ เพราะฉะนั้นแล้ว ฮ้ายก็อย่าเฝ้าตี ดีก็อย่าเฝ้าย่อง ให้ฟังหูไว้หู คิดว่าลูกกูหลานกูลำมันจั่งค่อยสิม่วน เพราะฉะนั้นแล้ว ฝากเนื้อฝากโต ฝากผลงานการแสดงไว้เวทีไว้นำก็แล้วกันเนาะนะคะ ฮอดยามหน้าได้ลำอีหลีจริงจัง งานน้อยงานใหญ่ งานใกล้งานกา จั่งค่อยเอิ้นลูกเอิ้นหลานมาคือเก่าเนาะ เอาล่ะ มื้อนี้พอศรัทธาจั่งฉันมาลำลอง มีแต่ชื่อเสียงก้องฟ้ากระเดื่องดินไหว เป็นเพราะความเลื่อมใสศรัทธาไปจ้างไปเรียกเอาตัวอย่างหัวไม้ใจจุง มีความรู้มั่นคงชั้นโทชั้นเอก หมอน้อยๆ หมอเล็กๆ เรียนปี 2 ปี เพิ่นก็ว่าบ่ดี อยากได้หมอใหญ่ เพิ่นเลยแวะไปใส่หมอลำผู้ชาย ว่าความรู้เพิ่นก็หลายลือซากากันละ เดินใจนะน้องไม้ละ เถิงสละเถิงย่านเถิงเก่ง เพราะเพิ่นเป็นนักเลงมีประจันจันเยี่ยม ทั้งเจ้าภาพเพิ่นละก็มักเต็มเปี่ยมไว้ได้ของดี ทั้งค่าจ้างก็พอดี ทั้งคำกำฝาก เอามาแข่งฝีปากลำโตโหหาละ สาราทุนทำทานละกองบุญไปแล้ว ยังละแต่พวกนักแอวหมอขับหมอลำ จกเงินได้อะ แม่นมาจำหมอลำมาลอง ฉลองงานในศรัทธาหน้าเลย นั่นแล้วนั่นนะ ความตั้งใจไว้อยากให้พี่น้อง พี่น้องลุงป้าชื่นชม วันนี้สมหวังแล้ว หวังแล้วใจเดียวว่ามีพา ว่านั้นเด้อประกาศเป่าร้องงาน เป่าร้องมาแล้วสู่วันละฮอดมือมา คนละกะไลว่าสลา หาที่นั่งบ่ทันพอ สาลากะลาแม่นอ่อนอ่อ ทั้งละพระสงฆ์องค์เจ้า ถึงแน่นามาเต้ารวมกัน อ่อสนั่นละ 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 โอ้ยเด้อ โอ้ยน้องเอ้ย เอ้ย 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 เด้อลุงเด้อ อุ้ย มาเข้ากันจังแต่อ้าย นี่ล่ะหมอลำกลอน หมอลำกลอนประยุกต์ หมอลำกลอนซิ่ง มันจะมีถืบห่าง มันจังไปคือนะแม่เนาะ เด้อนางเด้อ เอา อ้าย มื้องานรุ่นนี่เจ้าตืบหลายๆ เลยเด้ออ้าย แต่ว่างานนี่ข่อยขอ เป็นหยังก็ไปตืบอยู่แฟนพุ้น ก็สิว่าจังซั่นติ ความสวยข่อยสิย้อย ก็สิว่าจังซั่นน่ะ ความสวย ความสวย ถืบบัดใดข้างข่อยสะมินบัดนั้นแหม ข้างสะมินบ่ปานใดเด้ นมข่อยแฮ่งสะมินแฮงคัก อย่าลืมเด้อว่าฮอดแต่ 2 อาทิตย์ ข่อยเฮ็ดมาเพื่องานนี้โดยเฉพาะเลยเด้เนี่ย อ๋อ เงินลำข่อยก็เอาไปเฮ็ดเบิดแล้วล่ะ ความสวยข่อย ให้ข่อยจะถอดเต่า งานหน้าเจ้าจั่งค่อยเอาเด้อ เงินค่าจ้างหมอลำก็ได้ ฝากไว้กับเครื่องเสียงกับนักดนตรี อันที่ว่าจังซั่นก็ให้บายนำแหน่ ก็สิบ่ได้อีหลีก็ได้ ก็บ่ให้บายล่ะ ข่อยว่างานหน้าพวกเจ้าจั่งค่อยเอาเงิน แต่ว่างานนี้เรียบร้อยแล้วล่ะ เงิน ธ.ก.ส. พอข่อยกับเงินลำมื้อนี้ เอาเด้อพ่อมีนั่นเดียว แต่ว่าสิจ่อ สิจ่อจ่อแจ้โจทย์ถาม คันฟังงามฟังได้ฟังไปบ่มีพา ว่านั่นเด้อตลกครบเรื่องมา ครบเรื่องหลายแท้แต่สมัย มื้อนี้ได้หมอลำใหญ่ไม่ละกัน ล้วนแต่หมอสำคัญอีกโทรมาโต แต่ละจังนี้ก็สิหอบขี้โพ ขี้โพโซกันตัวพอ ลงมาได้เป็นหมอ เป็นหมอมาลำรับจ้าง รับจ้างสตางค์แบ่งใส่กระเป๋า เอาล่ะนี่จังเล่าได้ วันนี้สาวนางออกเดียวปากเดียวเดียว ก็ยังก็ยังเลยบ้านงานดู คิดฮอดสู่ยามเที่ยวสาจร ก็สอนหัวใจไปฝันลาสู่ ไปหาดูเลยบ้านเลยบ้านสตางค์ท้องที่ ไม่มีที่จะรักปากใจ สนหรือไทยที่จะรักสักคน สนหรือไม่ใช่ได้ที่ซื้อ มีบอกเธอข้า ข้ามีบอกผู้สน ค่อยสิ ให้เวลากองกับเบสกับพิณเข้ากันซะก่อนวันต่อไป บักเฉาหมา ข่อยบ่ได้เอิ้นมันมาร้าย มันก็แม่นแล้วเนาะ บ่ได้เอิ้นให้มันเข้ากันเนี่ยเนาะ เตรียมตัวออกเที่ยว อยากไปบ่ประเทศจีน พี่ชายมีแฟนหรือยัง พี่ชายมีแฟนหรือยัง น้องเป็นบางครั้งมามองสบตา ปวดอุรา มามองเห็นเธอ มองมือ มามองสบตา มองมือ มามองสบตา แล้วทำไมพี่ไม่มองมา วันพี่มาจองเธอนะ พี่จะตามหมอลำยังมา พี่จะตามเดินชายยังมา และพี่นอนจะปลุกหัวทาง จะไม่ว่ามาจำรอกนะ ตึงจนลากับคนเหมือนกัน ตึงจนลากับคนเหมือนกัน หัวใจรักมันผูกพันแน่นอน ไม่หลอกไม่หลอน ใจรักเดียว ขอเกี่ยวเป็นแฟนประจำนั้นนะ ขอเกี่ยวเป็นแฟนประจำ อำเภออย่าทำให้น้องระกำ อำเภออย่าทำให้น้องจากจร ขอวอนอีหลีเด้อพี่ ขอวอนอีหลีเด้อพี่ จนหรือมีน้องมีบักเดียว หาอย่างไรอีหลีแต่น้อง จนเฮาอากาศทางตาย บ่ตายความรวยหาได้ บ่ตายความรวยหาได้ ถ้ามีในใจตัวน้องบ่เกี่ยว มีเงินหลายพี่ใส่บ่เลี้ยง ตัวน้องถ้าบ่สมผลนะคนให้บ่ไล่ป้าปล่อย บ่ลงนอนคอยให้ได้ ป่วยบ่สมผลรวยอีหลีนา อีหลีนา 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 ส่งทหารมาแอวดีแท้เนาะ เป็นตาไปเฮ็ดผัวในวันอนาคตข้างหน้าแท้เนาะ แถวข้างหน้าก็เป็นตาล็อกดีแท้เนาะ เว้าส่ำนั้นเว้า ส่ำนั้นเว้า ส่ำนั้นอาสาก่อนเด้อลุงเมา ส่ำนั้นอาสาก่อนเด้อลุงจุง ก่อนหลังละผู้ฟังมันเยือนละสิเดินไปหน้าเดิน ไปหน้าเดิน ไปหน้าหาก่อนละส่วนก็เอาละเนาะส่ำนี้ 5 โมงส่วนเดิน สีหน้านวลส่วนน้องไว้ก่อน หมอแคนเอ้ย ส่วนให้คุณพี่หมอแคนเนี่ยค่ะ ขอบคุณค่ะ ขอบคุณสำหรับหางเครื่องด้านหน้าเวที มีแต่ผู้แอวดีๆ เด้อนะคะ ขอบคุณนะคะ รางวัลน้ำใจ ขอบบุญขอบคุณนะคะ สำหรับกำลังใจอยู่หน้าเวทีเบิดสุขุสุคนมื้อนี้เนาะนะคะ เจ้าภาพเฮ็ดบุญเนี่ยท่านจัดบุญจัดงานขึ้นมาในครั้งนี้ ให้ได้รับผลบุญผลทานกลับคืนมาหลายๆ ก็แล้วกันเด้อคุณแม่เด้อ คิดหวังสิ่งใดขอให้สมดังใจปรารถนา คิดเงินให้ได้เงินไหลนองนะคุณแม่เนาะ คิดทองขอให้ทองไหลมา นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ให้ได้บายเงินล้านพุ้นเด้อคุณแม่เด้อ ให้เจ้าภาพร่ำรวย ถูกหวยรวยลอตเตอรี่ มีเงินล้านอั่งกระเป๋าเด้อคุณแม่เด้อ สวดๆ ให้ทีมงานคณะเจ้าภาพเนี่ยจ้า ทีมงานอาจารย์นักดนตรีรูปหล่อหน้าตาดี หนุ่มยอดฮิต ชวมิตร มิวสิกออนทัวร์ แล้วมาลำให้แม่พี่น้องเอง ดีบ่ดีก็แล้วแต่ฝากผลงานแก่พี่น้องลุงป้าให้ซอยเชียร์ ขอให้คิดเอื้อเฟื้อให้เชียร์เบิ่งลูกหลานแหน่เด้อ เป็นผลงานศิลปะวัฒนธรรมภาคอีสานเมืองบ้าน รูปบ่งามเสียงบ่ดีปานใดแล้ว แต่หัวใจมันมักม่วน ขอเชิญชวนพวกพี่น้องออกมาฟ้อนม่วนนำกันเด้อพี่น้องเด้อ พี่น้องเด้อ กราบงามๆ ขอวอนส่งเอาไว้ สาวเดือนชัยขอวอนเจ้าให้เชียร์ ขอบพระคุณเด้อพ่อ ขอบพระคุณเด้อแม่ เอื้อยและอ้ายพี่น้อง ลุงป้าให้ซอยเชียร์ และขอเป็นลูกแน่เด้อ และขอเป็นหลานแน่เด้อ อย่าฟ้าวปล่อยว่าไล่หนี โปรดสงสารปราณี ให้ซอยเชียร์แน่เด้อ จุดจ้า เฮ้เฮ้ เริ่มที่คนโสดเชิญหน้าเวทีนะคะ อย่าลืมสวมแมสกันด้วยนะคะ หน้าเวทีของเรานะคะ เอาต้องโซเชียลดิสแทนซิ่งนะคะ เฮ้ เฮ้ ฝากเสียงลองลำมาคันคล่อม ขอนบน้อมแฟนๆ ให้สงสาร หนูยังเป็นน้องใหม่ในวงการ ขอวอนท่านเจ้าภาพช่วย อุ้มชูเอาไว้ทุกท่านเถิด เชียร์ให้เกิดโด่งดังอย่างเพลงเขา จะต้องแฟนหักทุกข์ไปบรรเทา ขอวอนเจ้าอย่าได้คิดตัดตอน ขอวอนพี่น้องทุกท้องที่ ให้ปานอุ้มชูหนูได้หา ขอแค่จงให้ความเมตตา คิดเสียว่าลูกหลานของท่านเอง เสียงเพลงออก เสียงรักให้ก่อน เสียงเพลงออก เสียงรักให้ก่อน ขอให้พวกพี่น้อง อย่าให้แม่เด้อ อย่าให้เกิดเป็นเหี่ยวเดียวดาย ขอแรงใจแรงเชียร์ และเด้อป้า เดือนชัยไม่ลืมพระคุณ หากแฟนการให้ความเมตตา จะร้องรำทดแทนคุณมารดา กล่อมแฟนๆ ให้สุขใจทั่วงาน จะกราบบูชาก่อนนอนทุกคืน เชียร์ตามคืนกระต่ายเสียงในกระเดื่อง เชียร์ตามคืนกระต่ายเสียงในกระเดื่อง มานั่งเตียงเตียง เลือดซาลอนให้ดังต้องคือเขาสา ขอศรัทธาแรงเชียร์ โปรดอย่าลืม โปรดอย่าลืม เดือนชัยเด้อ เธอคนนั้นช่างเป็นผู้หญิงที่ รูปร่างสวยงาม แล้วก็มีจิตใจดี เหมือนมิสแกรนด์มหาสารคาม อ๋อ แล้วก็ใจดีค่ะ อีกจักหน่อยหมอลำก็สิได้คือกันเด้ ขอบคุณนะคะ สำหรับกำลังใจคนสวยหน้าเวที ขอบคุณพี่พลอยแมนนะคะ พี่น้องเฮานะคะ เจ้าของโดนค่ะ พี่น้องมาเจอกัน เบิ่งสุขุสุคนนะคะ มีงานหน่อยงานใหญ่อย่าลืมนะคะเด้อ เดือนฉายดาวยั่ว พาราเสียงทองเด้อพี่น้องเด้อ รักเดือนฉาย รักตลาดน้อยๆ จะมาขอให้โดนๆ นะคุณแม่เนาะ ชีวิตนำก่อนต้องสัญจรแสนลำบาก ต้องพลัดพรากจากบ้านและถิ่นฐาน ต้องมาแสดงเพื่อเจ้าภาพทั้งสองการ สร้างความสำราญให้กับพี่น้องไทยที่เริ่มใหม่ ก่อนมื้อนี้หวังให้บ่หลาย น้องและอาย และอายตั้งใจต้องฟังเอาคำได้นะได้บอก ให้คอยฟังเอาไอ้ แฟนๆ ของน้องเดือนฉาย แฟนๆ ครับผม บ้านวันนี้มาหมดทีมเลย ไม่ว่าจะเป็นทีมสองที่แห่ตอนหัวค่ำ และก็ทีมสามมาให้กำลังใจของเรานะคะ ทีมหน่วยสาม แล้วก็ทีมงานที่ยิ่งใหญ่ที่สุด อลังการที่สุด นักดนตรีหล่อ แล้วก็ยอดฮิต ชาวมิตรมิวสิกนอนรัว เฮ้เฮ้ ทีมถ่ายทำจากแบทแมนซาวด์ แบทแมนสตูดิโอ แบทแมนออฟฟิเชียล เต็มดวงเด้ เอาว่าจังไหน เต็มดวงสตูดิโอ บุญมีซาวด์ จูดี้สตูดิโอ 97 สตูดิโอ เรือนชายออฟฟิเชียลแฟนคลับค่ะ ลาลาออฟฟิเชียล มาขอจะ 20 บาท ไล่อยู่นี่มื้อเช้าก็ว่าแล้ว ข่อยใจใหญ่บักคักเด้อ้าย เอ้ย ฮะ บ่ เอาข่อยไปลงเลยอ้าย ข่อยอยากดัง อยากดัง ซ่องพวกเจ้าให้มีแต่ข่อยเด้อ บอกซื่อๆซะ ให้มีแต่ข่อยซะ บ่ ข่อยบ่เก็บดอก เอ้ย เก็บเฮ็ดหยัง เป็นอีหยัง เป็นอีหยังกับเขาไล่ซ่องซื่อๆก็ยาก บ่แค่ อธิไลมานี่ เขาก็ไล่มานี่เพื่อเป็นการโปรโมทช่อง แล้วเขาก็สิได้นำเก็บเงินถือว่าผู้ใดเอาไปลงเนี่ย นั่นล่ะ ข้อยที่ข่อยไล่นั่นน่ะ ผู้ใดได้ยอดได้หลายข่อยนำไล่เอาเบิดล่ะข่อย อ่ะ เด้าล่ะ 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 เด้า อ๋อ ฮอนล่ะ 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 ฮอน ฮะ เราลงงานแล้ว ฝนมาสุกเมืองฟ้า มีแต่แดดกับฝนสุกเมืองพ้น ได้ยินเสียงหมอลำแล้วให้ลุกขึ้นก่อนเด้อพี่น้องเด้อ ต้องเที่ยวยืนสองก่อน เอาทิป ทับทิมกรอบก็ได้ดอกเนาะ ความเที่ยวบ่โอเค เอาทับทิมกรอบ น้องเองทับทิมกรอบไหมอะ กรอบไหมอะ กรอบไหม ก็เอาได้ไหม จริงมาเถอะ เดี๋ยวเวนชัยจัดให้เด้อจ้ะเด้อ รอสักครู่ค่ะ พี่เคยหลอกน้องใช่ไหม พี่เคยหลอกน้องใช่ไหม น้องใช่ใจผู้นั้นตรง เดี๋ยวนี้น้องจะคงมาเลือกว่าพี่เป็นผู้มันนะ แต่ก่อนสองเราเคยเที่ยวพาวด้วยกัน กับแม่หมดเส้นตะวัน กับแม่หมดเส้นตะวัน เราห่างจากกัน ที่จูบน้องอำลา และจังสาวทั้งหลาย และว่าต้องมันสัญญา สัญญาเที่ยวกันกับพี่นั้นมามี กับพ่อ จะไม่หาสิแต่งงาน พี่นั้นมันมาสิมาก่อนเนาะ เจอสิสองวันก็จะบาย ฮอดมือมาบ่ค่อยหน้าอาย ไกลแม่นาบ่ค่อยหน้าอาย อายบ้านเพิ่นจั่งใด เด้อเอ้ยหัวใจผู้ชาย เด้อหัวใจผู้ชาย จังพูดมาแล้วกับหน้ากำลัง เดี๋ยวเบื่อเดี๋ยวรักเดี๋ยวชัง เดี๋ยวเบื่อเดี๋ยวรักเดี๋ยวชัง หลอกล่อที่จังให้เสียหน้า ไม่อยากจะขายไป จะขายไป เฮ็ดแล้วผู้ชายในใจ เฮ็ดแล้วผู้ชายในใจ โทษแม่ไทยมากมายนักหนา คำพูดว่ารักกันดา คำพูดว่ารักกันดา ว่าโลกมันยาที่เสแสร้ง มาจับมาแต่งแล้วบอกคำ มาแต่งแล้วบอกคำ มาใช้จะดำ คือหินหม้อพระเจ้าสอพอยามพ่อผู้ใหม่ รักพี่ใหม่นะน้องสาวน้องจ้า สาวเป็นอันมาน จากกะละยังไม่ถึงเดือน จากกะละยังไม่ถึงเดือน ที่ก่อนหลังเรือนรักมันจะหาย วันแล้วที่หลงงมงาย วันแล้วที่หลงงมงาย ว่าลูกผู้ชายตัวตน มาจากอารมณ์หัวใจ อารมณ์หัวใจ ใช่สมาเห็นมาแล้ว ใจสั่นทั้งมันอยู่ ที่ในใจในนักไม่สู้ ไม่สู้ก็ลองสู้ ไม่สู้ ไม่ตัวตน แต่หมู่เฮาเว้า แต่มวนส่วนนี้ก็เกรงใจ จะเป็น